లలో ఉన్నటువంటి మిత్రులు చాలామంది ఉన్నారు. ఎంతో కొంత ఇటువైపు నడిచి నలుగురున్న కాడ కనీసం 4 మంది పేదోళ్ళ కోసం పాట పాడాలనే తపన ఇటువంటి పెద్దోళ్ళ నుంచి నేర్చుకున్నది, ఇటువంటి సమూహాల నుంచి నేర్చుకున్నది. అడగవే అమ్మా ఈ భారతదేశం వెలుగుతోందట, అడగవే అమ్మా నేనడిగితే ఎన్కౌంటరు, నేనడిగితే ఎన్కౌంటరు, మీరడిగితే ఏమంటారు, అడగవే అమ్మా ఈ భారతదేశం వెలుగుతోందట. ఓ భారతమ్మ నువ్వన్నడుగు, ఓ తెలంగాణ తల్లి నువ్వన్నడుగు, ఓ తెలుగు తల్లి నువ్వన్నడుగు, అడివమ్మ నువ్వన్నడుగు, కనీసం నిన్ను దోసుకోవటానికే వస్తురు. ఈ నేనడిగితే ఎన్కౌంటరు, నువ్వడిగితే ఏమంటారో